హలో ఫ్రెండ్స్, వెల్కమ్ టు సిరీస్ యమ్మీ టౌన్. నేను మీ శిరీషాని. ఈరోజు ఒక డెలీషియస్ హెల్దీ అండ్ వెయిట్ లాస్ రెసిపీ కీన్వా ఎగ్ రైస్ ఎలా ప్రిపేర్ చేయాలో చూపిస్తాను. చాలా తక్కువ టైంలో టేస్టీగా ప్రిపేర్ చేసుకోవచ్చు. ఆఫ్టర్నూన్ లంచ్లోకైనా ఈవినింగ్ డిన్నర్లోకైనా మంచి టేస్ట్ని ఎంజాయ్ చేస్తూ తినొచ్చు. మరి ఆ టేస్టీ రెసిపీని ఎలా చేయాలో ఇప్పుడు చూసేద్దాం. ముందుగా ఒక గిన్నెలోకి ఒక గ్లాస్ కీన్వా రైస్ తీసుకున్నాను. నేను తీసుకున్న క్వాంటిటీ ఒక మనిషికి సరిపోతుంది. ఈ కీన్వా రైస్లో ప్రోటీన్, ఫైబర్, ఐరన్, విటమిన్ బి6 వంటి పోషకాలు మెండుగా ఉంటాయి. వెయిట్ లాస్ అవ్వాలనుకునే వారికి వైట్ రైస్కి బదులుగా ఈ రైస్తో రీప్లేస్ చేసుకోవచ్చు. ఇప్పుడు ఈ కీన్వాని 1-2 సార్లు బాగా కడిగి ఏ గ్లాస్తో అయితే రైస్ తీసుకున్నారో అదే గ్లాస్తో 2 గ్లాసులు వాటర్ వేసుకోవాలి. తర్వాత చిటికెడు ఉప్పు వేసుకొని స్టవ్ ఆన్ చేసి స్టవ్ మీద పెట్టేసుకొని ఉడికించాలి. ఇప్పుడు మూత పెట్టేసి మధ్య మధ్యలో కలుపుకుంటూ ఉండండి. ఈవెన్ గా కుక్ అవుతుంది. చూడండి, ఈ విధంగా చక్కగా పొడి పొడిగా ఉడికిన తర్వాత పక్కన పెట్టేసుకొని ప్యాన్ పెట్టుకొని 2 టేబుల్ స్పూన్లు నెయ్యి యాడ్ చేసుకోండి. నెయ్యి వద్దనుకుంటే స్కిప్ చేసేసి దానికి బదులుగా ఆయిల్ యాడ్ చేసుకోండి. నెయ్యి కొంచెం వేడయ్యాక 3 ఎగ్స్ ని పగలకొట్టి వేసుకోండి. ఒక నిమిషం తర్వాత మరీ చిన్న ముక్కలయ్యేలా కలపకుండా కొంచెం పెద్ద పీసెస్ ఉండేలా మెల్లగా కలపండి. పంట కింద తగులుతూ బాగుంటుంది. తర్వాత మీ రుచికి సరిపడా ఉప్పు, ఆల్రెడీ రైస్లో వేసుకున్నాం కాబట్టి కొంచెం తక్కువే చూసి వేసుకోండి. అలాగే పావు టేబుల్ స్పూన్ మిరియాల పొడి వేసుకొని 2 నిమిషాల పాటు బాగా వేగనివ్వాలి. తర్వాత ఉడికించిన కీన్వాను కూడా వేసేసుకొని ఒక 5 నిమిషాల పాటు అంతా కలిసేలా బాగా కలుపుకోవాలి. చివరిగా సన్నగా తరిగిన కొత్తిమీర వేసుకొని ఒకసారి కలిపేసి వేడివేడిగా సర్వ్ చేసుకోండి. అంతే, సింపుల్ అండ్ టేస్టీ కీన్వా ఎగ్ రైస్ రెడీ. లంచ్ బాక్స్ లోకి తీసుకెళ్లడానికి చాలా సింపుల్ గా అయిపోతుంది. వెయిట్ లాస్ అవ్వాలనుకునే వాళ్ళకి మంచి టేస్టీ అండ్ హెల్దీగా ఇలా చేసేసుకొని ఇష్టమైన ఫుడ్ తింటూ ఎంజాయ్ చేస్తూ వెయిట్ తగ్గొచ్చు. మరి మీకు నచ్చిందా? ఈ రెసిపీ మీకు నచ్చినట్లయితే లైక్ చేసి తెలిసిన వాళ్ళకి షేర్ చేయండి. అలాగే మీరు కూడా ట్రై చేసి ఎలా ఉందో కామెంట్ చేసి సిరీస్ యమ్మీ టౌన్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.